ama sunga thukhen de zong thukhen ding khat pe om le zong ni far se de khong ama sin herin akichi ki po na khatomin to pen khong yung mo te ya tu chi de ki po na to sunga member de ina hitaka farise makai chito so na chenga hip hip pa pen mi thu pi symptom mi anani symptom pa hi na ho anna ding na se su pa pai amao de in se su en chi chi nya ji to pa se su asap na pen to pa se su asap na pen ayin man ane ngai mana asam hi het loin na en ching nuam then i again sama bunga sabat ni to kisaya ki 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 do na mo ki isel na om den ke even atom pen pen sa ki ve bang ina hitaka to pa ri sun ay at sik ding wa asap tilan ki hial lo ding mo anoya en le ang kitel zo la ye ve enin chibong nan na anei pasal khat ama maya aom hi chibong nan na anei pasal khat ama maya aom hi ibanga boy to be ni hong na to chibong nan na nei pen sam di di lo ding chi kilang mo to hi na hi taka chibong nan na nei pa pen to pa ji su maya ama maya om sak tua ta ka tha nga sia wai ve thang sia yin na chi bong nan na nei ba ta thang sia ga lan ta na ane in to pa ji suin dam sak ke le he pi na nei lo ma kai pa chi a mo sak de mo dam sang le na saban ni pa la sa thi mo saban ni ana sen dia mo sak ding tua ding a hi u hi mo ina bang chia saban niya tuadana farise ten to pa ni su ben tuadana thang sia pa pa hiam ai ke le tuadana thang sia chiang zong zo nge lo wai ve mo pa the lo den ke u a hi zong a thang sia de ao sia a mao yi lamet na chin ni ma ma pen mo mat nuam long ya dai chiang a khat ve nga ke ni ve chi bang a hi tan tan u ai chiang a to pa le su na ngong khau te lung tang khau te a lung tang khau na bang la ma khau yang chi le a hoi lo na la ma mo gu gu pha chi bang a ko ngian nge te to hi na hi ta ka chi bo pa pen i mana adam sak ama adam ding de mana ava puwa hilo wi na to pa ri su yi mu thei thei na ding a aga lan ta de nya ta ko yu ni hi ar se te hi lung sim chin ma a lung sim u pen a khel ma ma na i na ne hello na u a mi te a yi the lo na u le mi amo man nok na u mo to pen kilang ma ma alung sim hoi lo na u chi ja ne alung sim hoi lo na u kilang kilang thama ma lung sim nei lo ba lo ko mai dum ama ya ba tung ni ba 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 koi amu thei ni ama i sabwai ma ya chi ni mo na sabwai ma ya a pel thei ni lo ni nga a koi ni in chi bong na na chi ni ta ka chi bong na na chi pen tui pai hi le ki lom ka lo na na khong to ke chiang ina sin to ke te lung tang lam jong to te a sia chiang ina chi bo a ria ke chi in si san tom lua jong hi the to achibong na sunga achis achia sa sunga mo to sunga tui si thu mo si thu tui tam loi chiang a bo chi bang chi bok thei na i ta ka chi bok pa i nan na jong tua dan hi tua nong de wa
อีกพูดลักเทเซลมุนกระสังกัมเป้ามุนปีจีบังนาวในจิลแลมก็คิดแต่อสินองนาเอนะอชียงบอกก็เป็นอชีบอกเรียรัวฮิก็มีไงก็เป็นเสียวันเป็นอสีตอมรัวฮิจินสีทุนเสียงอชีบอกของไว้สีดันก็เป็นอบุลปีตักเป็นอสินกิโลอสินเป็นเงงเล่านะตัวหางฮิจินที่บางทีนะฮิตกาชิบอกนั้นในป่าอีชิบอกน่าเป็นกูเลตังน่าชิบอกน้ำเห็ดตัวเราเองนะมังลายดรอปซีจินตุยปลายน้ำเต็มตุยปลายน้ำเต็มนี่นะกาลนั้นแต่ของอินเทียอย่างนี้เองที่แค่ของบอกเทไทยแม่แรงกลมดาดาแก่มาแต่พากันกลมหลายอ่ะจะตุยสังเตอาศัยกวนเชียงว่าแล้วมาตั้มจังไอ้เชียงอ่ะอากาศคลองลงตังคลองสุขมาไม่เชียงอ่ะอาศัยองตอมมาเชียงอาศัยองบอกกินอ่ะตัวบอกเหตุเชียงอ่ะองสีไว้ก็เป็นกอลปะกอลเต้นอ่ะพ่อชอจินองินอ่ะบอกกินตัวคิดแต่ชอมันไปตัวอาบอกเป็นอาศิเสียงว่าตัวจะตุยสังเตเป็นอามาอาเกมเดียงของจงอมุคโลลำใหญ่ของอ่ะอาชีบอกอาชีอาบอกหลวดเสียงอ่ะอาจะตุยละสูเวเวไว้เสียงอ่ะตัวชิปี้อ่ะลำใหญ่ของอ่ะสิเหลวเราเองนะอาชีบอกของที่ต่ำเรียรวยมั่งชิทูเบเบกายแกจีบังตัวที่นำเตะอีตัวมันมีตะการจีบอกเป็นตัวที่นั่นมาอีนุนต่างนาจีนี่นั่นมาอีอัชยานีเป็นอันดับไว้สิมทำตาตัวจีบอกเป็นตัวจีอักยมนาดินบอลเกย์เล่ห์ตัวอักิโซสวมบิงการมั่งอักิไปอับไปตาจีดานะอับไปดิ้งตาอ่ะฮีสงาตัวเป็นให้ฟาริเซเตนะกาลันตะนะดีงานนะจังสอนสอนทุกปัจจุบันนะทุกคำเหตุเสียเตเลฟาริเซปอลเตเกียงนะสับปะรดเนี่ยจีน่าดำสักดิ่งทุกคำตกติดตัวเกียงจีนอดงฮีไอ้จิกละมุเทมีลงสิมอเทไอ้เจียงอ่ะไอ้จิกละมุเทล้มไม่เจียงอ่ะทุกปัจจุบันนะตบันเนียจินาดำสักดิ่งทุกคำตอบอากิตัวเขียมเสียดงเสียเสียมั้งที่บังอาจอดกิกเชียงอ่ะตัวพระเยซูนะที่เต้นทางองเสียอีติอะละเขียนน่ะอะทางเสียนาอุเปนอะเมาอะเลออกเลี้ยงอ่ะเมื่ออะเลออกสุดีง่ะอะบอลกิกไงเนี่ยเป็นตัวพระเยซูเป็นทางเสียเสียตันแล้วออกเทียนแล้วออกเทดิมนำจงฮิลงปิลจีตะกาปิลไอเจียงอ่ะมอมาเทนะดิงอ่ะเจตตะเจตเกตะเลวจะอุดมามาลงตัวปัจจุบันฮิตะกาลงสิมุเทเลียนไอเจียงอ่ะเทลบเปลวไม่เจียงอ่ะสับปะรดเนี่ยจินดำสักดิ่งชูคำต่ออาทิตย์วะเฮียมเจียดงตัวบังอาดดเจียงอ่ะกว่ามันดองลอยเว้ยเฮียงอินอามาเตเปาโลอินอมุฮีตัวเจียงอินอามาอินจินาปาสามินดัมสกาอจิยาสกีตัวมันดองเทนอนหรออามาอีทางอามาอาออกเอกยมุ่งอามาซุมนางจินิมซุมนางมาอาลุงชิมุอามาโลลำเป็นกีรังเข้ามาง่ากอยต้องสัตย์บางอินตรวจแรงที่บอกป้าเป็นที่บอกนั่นในป้าเป็นตัวอัตังแก้วด่านสวนองเลยไม่มองง่ากอยตัวอีบานสักลิมเด่นด้าน
อันนี้สมมติตัวมุนน่ะก็กิทางเสียนะมุนน่ะเอาออกเดียงงาสาเป็นตัวปลาสีสูดีมด้านน่ะอตัวตัวเฮน่ะอันนี้เอาออกตักตักเป็นอัฟาริเซเตทุกครั้งเหี่ยวเสียเตฮิโซกิเกมั้งตัวเฮน่ะถ้าบ้านนี้อัตปีสักน้าวัวปล่อยของบอลเกสเปเชียลตะกะอันลิมไอเกเลยอันนี้ดังอ่ะตัวคิบังเราเมื่ออัตวมวิลเวลาอันแนงนาของบอลตัวเป็นสะบัดนี้อัตุปีสักนาวเลยอามินทันสักนกนาวปเสียนทุกขามอจุยนาวทีเกมาตะเลตัวนี้เขียวขลามาเป็นหมอกนะบอลตั้งต่างไว้มั้งหมอกนะบอลบอลลูกสวดอีกตัวเนี้ยมีอีเสียถิ่นนั่นเองอ่ะอภัยห้องเนี่ยฮิตกับชิบอกป้าเป็นอาสับปูอันนั่นเองเด็กสังนาตัวอาสับปูที่ตัวแค่นั้นเองนะทางเสียนั่นเองเนี่ยตาสับปูตัวจังอ่ะโตป้าเรศุยนะอาจารย์นับป้าดำสักเหตุเจียสักไปเอามาเด้งตัวมันเป็นลงชงนอนหลับมั่งเซฟนอนหลับไอ้จังอ่ะตัวฟาริเซปาอินสุงะเอาชับไปเดียงเป็นอามาเดียงอ่ะลุงมวนหวยนอนลอยเจียงอ่ะตัวป้าจีสุนะจินะป้าสามินดัมสกะอจิอาสักอินดัมสังเกตเจียสักป้าแล้วอินะเจียสักป้าเราบางฮิเซนเซนเลยส่งตัวป้าเป็นออกแก่เดียงไว้เป็นมั่งตัวรอหังอาเลียนกวนอ่ะสุงะบวกกายจินปาดัมสักเจียงอะปวนลมปวกเจียสักแต่ปวนลมปวกมนามกสักแก่จีบังอะหมอกนั่นยังส่งแก่ลายดีไหมเนี่ยอะเหตุนั่นเต็งนุ่งอาสอมเลยทุ่มนาสุงอะอะเหตุนั่นเต็งเบียกินจึงปานอะมาอีเหตุนะมีปีตุงอะเกณฑ์ตังหมอกมีปีตุงอะมีปีอังอกตังหมอกด้านหนึ่งปาริเซเตนของตัวปาริสูสูโลดีไงเจียงอ่ะฮิตกาจิบอกนั่นนะอาดัมป้าเป็นผมเหมาะสักปงเดียงอโมนาเดียงเกลปงเดียงอะไรก็มั่งตัวเจียงอ่ะตัวปาริสูนะอามาเดียงลุงม้วนของลอยเจียงอ่ะอาเจียสักปะเฮน่ะฮิตเองเบลเบลเอเจียงอินะปาริเซเตนนะอามาอีวัศยันจะตักมามาตุกิบังนับปีนะจะตักเห็นละวะหินะสับันนี้เป็นทุกปีสักมามาอหิโนพังทุกปีสักนาวอัลละโนเป็นเส้นทางนะอามาอีทุกปีเรานาเป็นกีฬาอันยังสวนว่าตัวเป็นลุงสิมานหลงมันหิบีเกะว่าลุงสิมานหลงมานาตัวเต็งอับเพียงนี่นะอามาอามินชันหนกนี่อามินชันเทนัดีมอากิละอากิอัลละเขียนนี่ไว้เนี่ยตัวนี้เป็นอามาหมายซุ่มนาเงาตัวเฮนะนาเข็มตัวกิลุ่มเลยเดี๋ยวอากิเอานาถึงเข็มตัวกิลุ่มเลยอาเซบเข็มตัวอากิลุ่มเลยต้องสวบภาษีนมาเนี่ยตัวเป็นกิลุ่มเลยมั้งเองมั้งไอ้ขัดเวเวจังอะละหอยนาหอยเสียมมาที่ในยมเชียงอีพอกดิ่งค่ะนะที่มินชันดิ่งของยังไงสุขาการได้ตัวเป็นอากิเลบุตรแล้วมาอากายโลดิ่งอาหิลังอีพอกดิ่งนะแกนวมีหังอันเหงานะตัวคิดเชียงอินามาอุตเกียงนะนลาขัดุอาหิเกเลนาบองขัดุสับันนีอินบวมสุงะเกเลอะลักยะปาโลดิงกัวอมนะฮิอุยามะจีกัวมันดองโลอะดอนโลกเสียงว่าดองเทโลหิมะยูมะดองเทโลอะมาวซงอะจินะดิงว่าเทโลดองคะเซนเซนเลอะหมอนาวกิลังแซมแซมดิงไงเสียงอินตัวเนียซะบันเนียอาการหิงขาดถุเมื่อลาขาดไอเกลเล่บองขาดกวมสุงาเกลเล่อะไรเข้าป่าเราเดียงกวมในหิวเฮียมสิ
ปสียนาดีงาจีบองนั่นนาอวีปาเป็นอามาอีจีบองนารวมสุงอักยาสวกเรมังจีบองนั่นนาหางาอามาเป็นมีอบังโลอาดัมโลเอ็นอสิอสินาตาเห็นตัวสุงปนาหดเขียดยังเป็นรูปีมากันหิงคัดอีหดเขียดสร้างนะทุกที่จอหินอันนี้สมาหิตการมากายเตนะอาการหิงเตวอายุสองนามะอายุสองนามีมีตัวมีปลาตัวจินจินาปลาอามาจินาของดำสักสองไงลงไว้เนี่ยอาเฮียงาตัวอาดำสักสองไงลูกนาอุอิโซโลวินะอากิดำสักสุนสุนเจียงอากิดำสักเจียงกับอามาแฟนลุงดำลุงดำกี่ปากเราสอนสอนไอ้เจียงอ่ะฮีจีน่าเตเป็นอีเทนโลมีมีตัวอีนานในเงี้ยตัวฮีนานที่หลังมีเตสังอ่ะอามาวีในขัดเปรียบเป็นอีจะทำทำให้นานที่หลังเห็นตัวเป็นเรื่อยสุดนะฮิดานะถูกอาเกนเตนะอันนี้อาเลียนสอนในภูมินาสุงะตัวเป็นเรื่อยสุดสบัดเนียจีน่าดำตักที่แรงตัวนูปีนูอีอาดัมสักนาอัทุเกนเตนาเลตัวอาเกนเตนาเป็นตอมชิขัดกิบังเหล่าเซเจนี่สบันนียานบองนลาเตอุกันบุกปนินกายเฮียอินตุยเปติยงอินไปปิอิเหล่านะฮิวเฮียมสิลูกาเลียนสอมเมทูแนวสอมเลงานาสุนัมตุยเปียงนาตัวเปียงนาตัวกิสัยเกนตัวมุนะดุมสุงาเกียนนาตัวมั่งกวมสุงาเกียนนาตัวเกนกาไอตัวเกนกานาอาหารเป็นอีจีเอจียงเองนะนี่ตะกาจิบองนั่นในป่าเป็นหดเขียนโลกอภโมอหิลำมั่งดำสักโลกอภโมอหิลำตัวนุ่งกุนหัวจงดำสักโลกอภโมมหิอหิสงะอาชีนีเป็นฮิปาเป็นสูเสดจะทำอหินะมั้งอาการเตะอีกวมสุงาเกียนนาเละตุยเปียงนาตัวแก่เด็กสอบในทุ่มนาตุยเปียงนาตัวเป็นอาคาลามินเอ็นเลยฮะที่ตอบในทุ่มนาหนุ่งกูหนูเป็นอาริเซเตะลายเทเตะทุเฮลเซียเตนะตัวปาเจสูเจ็ดนั่นดีงาอภัยปีเลยตัวนูเป็นปัศยันทูอารมณ์กุลเงียนมั่งอารมณ์กุลไรเสียงอ่ะตุยตัวดังตั้งน่ะตัวมั่งปัศยันทูตุยดุบังอาดุตัวบังอ่ะอาเกนเตน่ะฮิเลกิโลมั่งตัวคิดเสียงอ่ะตัวบวมสุนักเกียนน่ะเป็นอาชีบองนั่นน่ะตัวเบกิตัวตัวเบกิเฮ็ดเลยนะที่ฟาริเซเตมากายเตมิมิมิเลียนเตอีเน็ตเนียมนามือเคลบอลนาจีเนตัวเคลบอลนารวมสุงปนากดเขียดเดียงไก่เขียดเดียงตัวเป็นอะไรถึงนาดีงาตัวด้านนี้นะอาเกนอาทุเกนเตนาตอมจิกอากิลำดังเดียงนะอาเกนฮิเลฮิลอมนุงโกลนูเป็นกาลันตะดีงาคิดังฮิโลอันนี้ส่งอามาพัศยันโชว์ลงกลมาพัศยันบียากินกิขอบเฟลลงมั่งไปตั้งต่างนะตัวปฏิสุมาเหมือนอับราฮัมตันูเสียอาเกนมั่งตัวเฮนะอาลัมพัศยันโชว์ลัมต่างต่างนะอาละนะอาตัวตุยตัวอาเกนเตหินเช่นที่ตะกะสอมเลลีนะเป็นที่บอกนั้นในป่าอีอดินมุนเนี่ยนู่นอันนั้นนะเบคิเราเห็นนะมีเตอีเกลบอลนะมีเตอีเน้นเนียมนะตัวตักปันเนี่ยนะปวดเขียดโลกอัพมุอะฮีนะมั่งกันหิงเตตัวแก่นเตกันหิงเตกวมสุงเขียนนะตัวแก่นเตมั่งตัวเฮนะตัวบังอาบุงเกนเตเชียงเนี่ยนะที่มีป่าอีที่บอกนั้นนะในป่าอีอาชีนีเป็นอาลาหวยทำไอ้นะเป็นกิมุเท
ก็เชียงอินาอันเนี้ยกุ้งนะอามาเตอินฮิชูเตอดองกิกเทกิวีดองกิกเทงเงียนโลดอนกิกเทงนะเดียงลำปีสองมูโลมั้งเอาผมเราตักปีหินนะเดน่าอีกนถ้าบัดเนียจีอดัมสักยามอดัมสักเกียมเสียอามาไอโบกาลันตะอาไปดัมสักเกลเถะปีนานี้โลเดียป้าดัมสักเจนเจนเลยถ้าบัดเนียน่าเสียจินถ้าบัดนี้ตุกิใส่เดน่าอีกนปอยบอลูจีแล้วไปเขียนนะเรียนสอนทุ่มเรื่องงานแนวทุ่มนะตัวป้าเปอร์เซียนี่นะมัวซีตัวสับปะรดตัวเกษตรเกณฑ์นะไม่ต่อเหล่าดิ้งจริงสับปะรดไม่ต่อเหล่าดิ้งนั่นเองนะแค่เป็นว่าไม่จีเหล่าดิ้งจริงมั้งตัวเฮนะสับปะรดปล่อยบอลอีจีเจียงนะไม่จีเข่งขังบอลลูเบลฮิโลสับปะรดอันนี้เรื่องเป็นอาจารย์เนี่ยอ่ะ Friday นี่สวัสดีมั้งตัวนี้อบอลขลสาวก็อยู่เองนะตัวนี้เป็นอันลิมตัวลิมอัสเปเชียลมากมาบอลตัวตะกัตโต้ปาริสูเป็นสเปเชียลตะกามัดสองไว้มั้งสเปเชียลตะกามัดสองมุกอามาเป็นผัดอามีผัดตามะมะหินามีแต่ละกับสเปเชียลดิ้งอาวุธหนาวตัวหลักแค่หนวมตัวบังอาสเปเชียลดิ้งเข้มเปลวเป็นมาว่าดิ้งอาสเปเชียลสวกนอนกันหนวมสวกนอนเงียบเราเสียนั่นละมาสเปเชียลดองเทเงียบเราอับเป้าดิ้งอมนอนเราเห็นอหินาเข้มเปลวเป็นอลูมาเลตสวกินะที่ปะต่อยดิ้งอาวุธนาเตนุกิเลบุรีในเชียงอ่ะหมายซุ่มนาเงาอตุบะซอมนาเตวเปียงเดลโลอะทางเสียนาว่าอามาออกเอกยินฮิตึงเคมเปกเปนเยเสียงนะพิพัฒนนาเลมินทันนมนาตัวคิดเสียงนะมีตรงอ่ะอีนาในหลกนาอีนาในหลกว่าอีนากิลังอากิเลตสังนาว่าอโพลักลำมุกิลังมั่งอากิเลสสังนาวกิลังอลุงซิมมานโลกนาวอากิโลกนาวปะต่อยเดียงอ้วนเมียตุนี่ส่งเห็นนะปะต่อยเฉียงเดียงอ่ะอมโลมั่งปะเซียนไม้อ่ะอามาเป็นอาเซมามาสวกินะพิตกาลูกาสอมเลยทุมปนาองเงนตกเป็นประสียนคุมปิกรรมสุมทูฮีนะตัวลายอักิปามไปเตเลยเจนเทลเตประสียนคุมปิกรรมสุมาอมโลดียงอหินะทูมหินะวอลเลมุ่งทูมหินะวอลเลเลยตุงอักิปามไปเกตเลยเลยตุงอ่ะจิวมินำฮิตะเกลเลยมั่งประชาชนคุ้มเพียงกับสุนัขดิวมีอินฮิตะเกลเจนทังมีฮิตะเลเลยตุงาคิปามไปเตฮิตะเลมั่งตัวเตเป็นประชาชนคุ้มเพียงกับสุนลูดฮาโลดิงอาฮียงอินะมากายกินไอเตมั่งมากายเบียงน้ำมากายชุบียาคิสมะมาเตเป็นลูดฮาเฮนโลดิงอินประชาชนตัวไปสูงเงี้ยนะโนวันตรงกุมพิกรรมรู้หนาโตตังเกมพิวจินนู้เลยนู้ว่าจงรู้แล้วรู้เตะจงหักตันหลายเชียนริมตะการนักเกะในพิมุ่งนี่อีปัศยันตุงอ่ะบอลเสียดิ่งเตะไอเกลมีขัดเลยขัดตุงอ่ะกีบอลเสียดิ่งเตตัวเตเป็นอาเคียลมานั่นหลักเด่นแก่มันก็เสียนอภิยักษ์เจียดิมเตทุกข์ขามตกิดหวงมาอาเฮียงเห็นนะตัวทุกข์ขามเป็นอามาวอะไรเงี้ยอามาวมีนท่านนั่นเองอ่ะอาจารย์อ
อมาคิพัดสังนาของสวกนะตัวเฮนะตัวสิ่งสังเนะตัวอีเดนสเต็งตรงนายคือแล้วครับที่เป็นแคมเปญเป็นคิพัดสังนามินทันนบนะกิเลสสังนบนะอีนั่นเองลงนะตัวเต็งหางานตัวเต็งอเปียมกิปามไปเตเป็นปามไปเดบอลเซเบอินเวดโลตัวเป็นลุงซิมานลุกมามานาคิลังงานยุติตัวเต็งเกนนี่กูอีเกนนาเตอีเบียกเปเซียนนะนี่ตันเสียดิงนะทุกคำเบียสตาเอง